చూడండి ఫ్రెండ్స్, హార్వెస్టరు, బ్లేడ్లు, గడ్డి గట్టలు సుట్టేటి అన్నీ ఉన్నాయి ఇక్కడ. ఇది 4-wheel డ్రైవ్ న్యూ హోలాండ్. చూడండి ఫ్రెండ్స్, ఇది కరీంనగర్ నందు షోరూంలో కలదు. దీని అడ్రస్ నేను కింద డిస్క్రిప్షన్లో ఇస్తాను. మహేంద్ర గాడి 575 DI. ఇది ఆయిల్ లీకేజ్ ఎక్కువ ఉంది ఫ్రెండ్స్. 30% టైర్లు ఉన్నాయి. ఈ ఫ్రేమ్ కొత్త మోడల్, పాత మోడలే కానీ చూడండి ఫ్రెండ్స్. 5305 జాండీర్. అలాగే ఐచర్ బండి 2013 ఫ్రెండ్స్. అయ్యా, ఆయిల్ కారుతుంది ఫ్రెండ్స్. ఇది 5105 జాండీర్. ఇది ఓకే, గుడ్ కండిషన్. మోడల్ రాయలేదు ఫ్రెండ్స్, అక్కడ బుక్లెట్ తీసుకుంటే తెలుస్తుంది. 5040. చూడండి ఫ్రెండ్స్, మీకు నచ్చితేనే వలన మీకు తెలిసిన మెకానిక్ను తీసుకొచ్చి రక్షించగలరు. ఒక్కదానికైతే అడ్డం పట్టిలేవు ఫ్రెండ్స్. 5042 జాండీర్ ఫ్రెండ్స్. ఇది జాండీర్ ఫ్రెండ్స్. అయితే టైర్లు 30%గా ఉన్నాయి ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, ఫైనల్గా దీని టైర్లు పెద్దగా ఉన్నాయి. బ్లేడ్ HMT గాడి ఫ్రెండ్స్. మూలకు అవుట్ అయిపోయింది.